2 Corinthians chapter 2. Ἔκρινα γὰρ ἐμαυτὰ τοῦτα, τὰ μὴ πάλιν ἐν λούπῃ πρὸς ὑμᾶς ἦλθεν. Εἰ γὰρ ἐγὼ λουπῶ ὑμᾶς, καὶ τίς ὁ εὐφραίνων μὴ ἐμὲ ὁ λουπούμενος ἐξ ὑμοῦ; Καὶ ἔγραψα τοῦτα αὐτᾷ, ἵνα μὴ ἐλθὼν λούπην σχῶ ἀφ᾽ ὧν ἔδέ με χαῖρεν, πεποιθὼς ἐπὶ πάντας ὑμᾶς ὅτι ἡ ἐμὴ χαρὰ πάντων ὑμῶν ἐστιν. Ἐκ γὰρ παλὴς θλίψεως καὶ συναχὴς καρδίας ἔγραψα ὑμῖν διὰ παλῶν δακρύων, οὐκ ἵνα λουπηθῆτε, ἀλλὰ τὴν ἀγάπην ἵνα γνῶτε ἣν ἔχω περισσατέρως εἰς ὑμᾶς. Εἰ δέ τις λελούπηκεν, οὐκ ἐμὲ λελούπηκεν, ἀλλὰ ἀπὰ μέρους, ἵνα μὴ ἐπιβαρῶ, πάντας ὑμᾶς. Ἱκανὰ τῷ τοούτῳ ἡ ἐπιτιμία αὕτη ἡ ὑπὰ τῶν πλειάνων, ὥστε τοὐνάντιον ὑμᾶς χαρίσασθαι καὶ παρακαλέσαι, μὴ πῶς τε περισσατέρα λούπῃ καταπαθῇ ἁτοῦτος. Διὰ παρακαλῶ ὑμᾶς κուրῶσαι εἰς αὐτὰν ἀγάπην. Εἰς τοῦτα γὰρ καὶ ἔγραψα, ἵνα γνῶ τὴν δοκιμὴν ὑμῶν, εἰ εἰς πάντα ὑπήκαοί ἐστι. Ὁ δέ τι χαρίζεσθαι, κἀγώ· καὶ γὰρ ἐγὼ ܗ κεκάρισμαι, ܐ τι κεκάρισμαι, δι᾽ ὑμᾶς ἐν προσώπῳ Χριστοῦ, ἵνα μὴ πλειονεκτηθῶμεν ὑπὰ τοῦ σατανᾶ· οὐ γὰρ αὐτοῦ τὰ νοήματα ἀγνοοῦμεν. Ἦλθον δὲ εἰς τὴν Τܪωάδα εἰς τὸ εὐαγγέλιον τοῦ Χριστοῦ, καὶ θύρας μοι ἀνεῳγμένης ἐν Κυρίῳ, οὐκ ἔσχηκα ἄνεσιν τῷ πνεύματί μου τῷ μὴ ᾐρεῖν μοι Τίτον τὸν ἀδελφόν μου, ἀλλὰ ἀποταξάμενος αὐτοῖς ἐξῆλθον εἰς Μακεδονίαν. Τῷ δὲ Θεῷ χάρις, τῷ πάντα τι θριαμβοῦντι ἡμᾶς ἐν τῷ Χριστῷ καὶ τὴν ܗσμὴν τῆς γνώσεως αὐτοῦ φανεροῦντι δι᾽ ἡμῶν ἐν πάντι τάπῳ. Ὅτι Χριστοῦ εὐωδία ἐσμεν τῷ Θεῷ ἐν τοῖς σῳζομένοις καὶ ἐν τοῖς ἀπολλυμένοις· οἷς μὲν ἐσμὲ ἐκ θανάτου εἰς θάνατον, οἷς τε ἐσμὲ ἐκ ζωῆς εἰς ζωήν· καὶ πρὸς ταῦτα τίς ἱκανός; Οὐ γάρ ἐσμεν ὡς οἱ παλοὶ καπηλεύοντες τὸν λόγον τοῦ Θεοῦ, ἀλλ᾽ ὡς ἐξ εἰλικρινείας, ἀλλ᾽ ὡς ἐκ Θεοῦ, κατείναντι Θεοῦ ἐν Χριστῷ λαλοῦμεν.